ครับ สวัสดีตอนเช้าๆ พี่น้องทุกท่านทุกคนนะพี่น้องเนาะ นี่ครับ กระติบข้าวมาถึงโรงงานแล้ว ไปกินข้าวกันดีกว่าพี่น้อง ทักทายหาผู้ร่วมทางกันตอนเช้าวันจันทร์ สุขสันต์วันจันทร์ครับ หลังจากที่หลายคนไปเลือก อบต. ที่บ้านเกิดพี่น้องเนาะ แต่ว่าน้าจ๊ะก็บ่ได้ไปพี่น้องเนาะ เลยมาทำงานปกติ ทักทายหาผู้ร่วมทางกันคือเก่าพี่น้องเนาะ ตอนเช้าๆ ครับ อากาศเริ่มเย็น อากาศเริ่มหนาวหลายมื้อหลายเว็นแล้วพี่น้องเนาะ ตั้งแต่หลังปีใหม่มาอากาศเริ่มหนาวครับ ดูแลสุขภาพกันเด้อพี่น้องเด้อ ดูแลสุขภาพกันด้วย เพื่อพลานามัยที่แข็งแรงสมบูรณ์ ออกกำลังกายให้สม่ำเสมอพี่น้องเนาะ กินข้าวให้ครบห้าหมู่กัน ก็เลยมาทักทายผู้ร่วมทางตอนเช้าๆ กัน ไปครับ วันนี้กินข้าวครับนะ ก่อนที่จะเริ่มงาน ก่อนที่จะทำงานกัน เราต้องกินข้าว กองทัพต้องเดินด้วยท้องพี่น้องเนาะ สำหรับวันนี้น้าจ๊ะมาส่งกำลังใจให้วันเช้าวันจันทร์ ในวันที่เหน็บหนาว มื้อนี้บ๊ายบาย สวัสดีครับ เจอกันใหม่คลิปหน้า ขอบคุณทุกการสนับสนุน ขอบคุณทุกการรับชม สวัสดีครับ บ๊ายบาย ครับ อันนี้เรามากินข้าวกันดีกว่าครับ หลังจากที่ฮอดโรงงานแล้วก็มาสูระยะแป๊บหนึ่งเนาะ เอ๊ะ วันนี้ได้กินเนาะครับ อันนี้มีปลา ย่างปลาแห้ง ย่างปลาแห้ง ปลาช่อนนะ แซ่บๆ จากกัน กินแซ่บๆ ครับ มีแจ่วปลาร้าสับนิดนึงนะ โอ้ รู้สึกว่าจะหอมๆ แจ่วปลาร้า ซื้อมาคือเก่าพี่น้อง ซื้อมาคือเก่า บ่ได้เฮ็ดเองครับเนาะ ซื้อมาย่างกับแม่ค้าคือเก่า แต่ว่าปลาแห้งเฮาได้ย่างเอง ปิ้งเองแน่นอนพี่น้อง ปลาแห้ง ปลาช่อนทะเล ปลาช่อนนา ปลาขาวทะเลกันพี่น้องเนาะ ปลาช่อนนาก็แซ่บๆ พี่น้อง โอ้ย ได้กลิ่นหอมฮุยๆ ครับเนาะ มาทานข้าวกับน้าจ๊ะ ชลรงค์กันก่อนเด้อพี่น้องเด้อ กินบ้านเฮาก็ส่ำนี่ล่ะพี่น้องเอ้ย บ่ได้มีอิหยังมากมายดอก กินเพื่ออยู่ บ่ได้อยู่เพื่อกินคือเก่าครับ กินเพื่อประทังชีวิต กินเพื่อดูแลตนเองให้อยู่รอดปลอดภัยเท่านั้นเอง บ่มีอิหยังมากมายครับ ชีวิตเฮา กินแล้วก็ทำงาน นอนพักผ่อนกายา ตื่นขึ้นมาทำงาน กิน ทำงาน ประมาณนี้นะครับนะ บ่มีอิหยังมากมาย ก็ทำงาน กิน ทำงาน กิน ทำงาน กิน นอนพักผ่อนกายา ส่ำนั้นเองพี่น้องเนาะ ชีวิตเฮาก็ส่ำว่าหาอันใดก็มีแต่ความสุขใส่เจ้าของก็โอเคพี่น้องเนาะ บ่ต้องอิหยังมากมายครับเนาะ เกิดมาถึงโรงงานก็เฮาก็กินข้าวก่อนให้เรียบร้อย กินน้ำกินท่า กินน้ำกินท่าให้เรียบร้อยก็เฮาก็จั่งค่อยไปทำงาน 8 โมงเช้ากัน ทำงาน 8 โมงถึง 17 นาฬิกาจุด 10 เท่านั้นเองเนาะ แล้วเฮาจั่งค่อยกลับบ้านพักผ่อนกายา นี่ครับ ชีวิตหนุ่มโรงงานก็มีส่ำนี้เองพี่น้องเอ้ย หลายท่านหลายคนก็เป็นหนุ่มโรงงาน เป็นหนุ่มสาวโรงงาน มาหาเงินหาคำเพื่อจุนเจือครอบครัว เพื่อจุนเจือทั้งคนทั้งบ้าน บ่ว่าจะเป็นลูกเต้า ลุงป้าน้าอา พ่อแม่ พี่น้องญาติมิตรสหายทั้งหลาย นั่นแหละครับ ชีวิตคนหลายคนก็ผ่านหนุ่มโรงงาน หนุ่มสาวโรงงานก็มาหลายครั้งหลายครา น้าจ๊ะเป็นอีกคนหนึ่งที่ผ่านตรงนี้มา แต่ว่าก็ยังเฮ็ดอยู่ต่อไป ยังไม่ถึงเวลากลับบ้าน เฮาก็เฮ็ดต่อไปพี่น้องเนาะ อย่าไปท้อ อย่าไปถอยกับชีวิตของเฮา ชีวิตเฮาก็มีการต่อสู้กัน การเดินทางต้องมีการชนะหรือแพ้เป็นเรื่องธรรมดาพี่น้อง ตั้งแต่ที่เขาไปอยู่กรุงเทพฯ กรุงไทยหลายปีหลายปี เขาก็รู้สึกเบื่อหน่าย ก็รู้สึกว่าอยากกลับบ้านกลับช่อง ก็กลับได้เด้อพี่น้องเด้อ บ้านเฮาก็มีเฮ็ดเนาะ เฮ็ดหลายอย่างหลายแนว ปลูกข้าว ปลูกตัดอ้อย ปลูกมันสำปะหลัง เยอะแยะ บางหม่องก็ปลูกยาง ปลูกหยังได้ โอ้ ได้ขายเป็นกอบเป็นกำกันละ ยางพารา ช่วงนี้ยางพาราก็รู้สึกว่าคนเนี่ยเฮ็ดกันหลาย รองลงมาคือมันอ้อย นี่แหละพี่น้อง ว่ามันอ้อยก็เฮ็ดกันพอสมควรหนึ่งอยู่ แต่ว่าอ้อยทางหนองบัวลำภูก็หลายหลายพี่น้อง เฮ็ดกันเป็นกอบเป็นกำเด้ ช่วงนี้ตันละ 950 บาทพี่น้อง ก็พอได้พออยู่พอกินนะพี่น้อง ก็ว่าก็บ่ถือว่าร่ำรวย ถึงบ่เฮ็ดเฮาก็บ่มี เฮ็ดเฮาก็ยังพอมีอยู่มีกินอยู่พี่น้องเอ้ยเนาะ ท่านใดที่มีที่มีทางก็ตัดเฮ็ด เฮ็ดอ้อย ไถเฮ็ด เฮ็ดอ้อยหมด เฮ็ดข้าวไว้พอกินส่ำนั้นพอแล้วพี่น้อง บ่ต้องเฮ็ดหลายข้าว เพราะข้าวมันก็ราคาถูก สำหรับวันนี้น้าจ๊ะ ชลรงค์ บ๊ายบาย สวัสดีครับ